పిల్లలకు దగ్గుమందు వద్దు, 2 ఏళ్లలోపు పిల్లలకు సిరప్ వాడొద్దు, 5 ఏళ్లలోపు పిల్లలకు అత్యవసరం అయితేనే. కేంద్ర ఆరోగ్య శాఖ కీలక ఆదేశాలు. 11 మంది మరణాల నేపథ్యంలో నిర్ణయం. దగ్గు తగ్గడానికి టానిక్ తాగి 11 మంది పిల్లలు మరణించిన నేపథ్యంలో కేంద్ర ఆరోగ్య శాఖ కీలక నిర్ణయం తీసుకుంది. 2 ఏళ్లలోపు చిన్నారులకు దగ్గు సిరప్ వేయొద్దని డైరెక్టర్ జనరల్ ఆఫ్ హెల్త్ సర్వీసెస్ ఆదేశించింది. పసిపిల్లలకు కాఫ్ సిరప్ ప్రిస్క్రైబ్ చేయొద్దని డాక్టర్లకు తేల్చి చెప్పింది. 5 ఏళ్లలోపు వయసున్న పిల్లలకు కూడా అవసరమైతేనే తప్ప దగ్గుమందు రికమెండ్ చేయొద్దని స్పష్టం చేసింది. ఒకవేళ దగ్గుమందు ఇవ్వాల్సి వస్తే సరైన డోస్ను పరిగణలోకి తీసుకోవాలని, అలాగే ఈ మందు వేసిన చిన్నారులను పర్యవేక్షించాలని సూచించింది. మధ్యప్రదేశ్, మహారాష్ట్రలో దగ్గుమందు వల్ల ఇప్పటి వరకు 11 మంది చిన్నారులు మృతి చెందారు. వీరిలో 5గురు కోల్డ్రెఫ్, ఒకరు నెక్స్ట్రో సిరప్ తాగినట్లు తేలింది. ఈ సిరప్స్లో ఎలాంటి కల్తీ జరగలేదని, కానీ దగ్గుమందులో వాడిన కెమికల్స్ వల్లనే పిల్లలు మరణించినట్లు స్పష్టమైంది. సో ఎవరైతే పేరెంట్స్ పిల్లలకి ఈ సిరప్లు ఏదైతే ఉన్నాయో ఇవన్నీ వాడే ముందు కూడా ఒకసారి ఆలోచించండి. సరైన డాక్టర్ దగ్గరికి వెళ్తున్నాం అనేది కూడా మీరు ఒకసారి ఆలోచించిన తర్వాతనే వెళ్ళండి. ఎందుకంటే ఇవాళ రేపు ఏమైపోయిందంటే మన జనరల్గా సోషల్ మీడియాలో కూడా దీనిపైన చాలా ఫన్నీగా రీల్స్ కూడా వస్తూ ఉన్నాయి. ఏంటంటే జ్వరం వచ్చిందా, చలో డాక్టర్ దగ్గరికి వెళ్ళిపోదాం. పిల్లలు దగ్గుతున్నారా, చలో డాక్టర్ దగ్గరికి వెళ్ళిపోదాం. పిల్లలు పిత్తుతున్నారా, చలో డాక్టర్ దగ్గరికి వెళ్ళిపోదాం. లేదంటే పిల్లలకి ఏమంటారు నడవట్లేదా, ఇట్లాంటి అన్నీ కూడా ఏంటంటే నడిచే ఏజ్ కాదు వాళ్ళది. ఇప్పుడు వెనుకటికి చూసుకుంటే ఒక్కొక్కరు కొన్ని సంవత్సరాలు అయిన తర్వాత నడిచేవాళ్ళు, లేదంటే మాట్లాడడం కూడా ఇప్పుడు నా పిల్లలకి 2 years వస్తేనే మాట్లాడాలని ఇప్పుడు అనుకుంటా ఉన్నారు. కానీ వెనుకటికి చూసుకుంటే 5 years వరకు కూడా కొంతమంది పిల్లలు మాట్లాడకుండా 5 years తర్వాత కూడా మాట్లాడిన వాళ్ళు ఉన్నారు. అండ్ పిల్లలు 5 years వరకు కూడా తల్లి రొమ్ము పాలు తాగి పెరిగిన వాళ్ళే చాలామంది ఉన్నారు. ఇప్పటి జనరేషన్ వాళ్ళకి అవన్నీ వద్దు. ఏదో ఇప్పుడు ఆ 2 minutes మ్యాగీ లాగా ఇప్పటి జనరేషన్ అయిపోయిందన్నమాట. ఏది ఉన్నా కూడా తొందర జరగాలి, తొందర మా వాళ్ళు మాట్లాడాలి, తొందర మా పిల్లలు నడవాలి, తొందర స్కూల్కి వెళ్ళాలి, తొందర ఎదగాలి అని ఇదే ఉంది ఇప్పటి జనరేషన్ దాంట్లో. ఒకసారి మీ తల్లిదండ్రులని, తాతలు ముత్తాతలు వాళ్ళ కాలం నుండి ఒకసారి చూడండి, ఆలోచించండి. అవసరమైతే మీ ఇంట్లో ఉన్న పెద్దవాళ్ళని ఒకసారి అడగండి. అంతే తప్ప మీకు మీరు ఇట్లాంటి డిసిషన్ అస్సలు తీసుకోకండి. తీసుకొని పిల్లల ప్రాణాల మీదకి తీసుకురాకండి. అది చెప్తా ఉన్నా నేను. సో మీరు చూసినట్టయితే పాపం 11 మంది చిన్నారులు కేవలం ఈ సిరప్లు తాగడం వల్ల 11 మంది చిన్నారులు చనిపోయారు.